สวัสดี อะไรอะ เออ สวัสดีครับ วันนี้พวกเราวงซ้ำชาตินะครับ วันนี้จะมาร้องเพลง บทเพลงทางเหนือให้พ่อแม่พี่น้องได้รับฟังนะครับ บทเพลงก็คือ ข้าเจ้าเป็นสาวเชียงใหม่นะครับ แต่ไม่รู้ว่าชื่อเพลงใช่แบบนี้หรือเปล่าครับ แต่ผมคิดเอาเองครับ โอเค มาเชิญรับชมรับฟังกันเลยนะครับ ต่ำลงหน่อย พร้อมนะครับ ข้าเจ้าเป็นสาวเชียงใหม่ ตึงบ่เต้าใดก็จะเป็นสาวแล้ว วันๆ มีบ่าวมาแอ่ว มาอู้มาแซวกั๋นคนละปู ข้าเจ้าบ่เจื้อเก็มแล้ว จะแต่งกับแมวไปอยู่ท้ายดอย ขายกุ้งขายเพชรขายพลอย ขายแหวนขายสร้อย อยู่บนดอยตุง เปิ้นบอกว่าจะมาขอ ข้าเจ้าก็รอมาแล้วเต็มอิ่ม พ่อแม่เปิ้นฮักสะเบิน ไอ้บ่าวตั๋วดีหายจบหายจอย ข้าเจ้าบ่เจื้อเก็มแล้ว จะแต่งกับแมวไปอยู่ท้ายดอย ขายมุ้งขายเพชรขายพลอย ขายแหวนขายสร้อย อยู่บนดอยตุง